สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ หลังจากหายหน้าหายตาไปเกือบเป็นอาทิตย์ เกือบเป็น 2 อาทิตย์เนาะพี่น้องเนาะ ที่บ่ได้ลงแนวทางให้เนาะพี่น้องเนาะ ก็ย้อนว่าบ่มีกระดาษเนาะพี่น้องเนาะ บ่าวภูมิหาก็มีกระดาษเนาะ ก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับงวดวันที่ 9 เด้อพี่น้องเด้อ บัดนี้ 9 เดือนมิถุนา 68 นะครับเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ นี่ สำหรับหวยลาวพัฒนาเด้อพี่น้องเด้อ นี่ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ นี่ให้กำลังใจบ่าวภูมิเนาะพี่น้องเนาะ นี่บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะพี่น้องเนาะ มาเบิ่งเด่นนำกันเนาะครับเนาะ บัดนี้ สำหรับเด่นเนาะ งวดวันที่ 9 มิถุนาเนาะพี่น้องเนาะ 4 4 6 6 สำหรับเด่นนะครับเนาะ ให้เด่นไปที่ 8 กับ 9 เด้อพี่น้องเด้อ นี่งวดวันที่ 9 มิถุนาเนาะ ให้เด่น 8 กับ 9 เนาะพี่น้องเนาะ นี่สำหรับแนวทางหวยลาวพัฒนาเนาะ มาแล้วก็มาจับคู่นำกันเลยครับ บัดนี้ จับคู่ก็สิมีหยังเนาะพี่น้องเนาะ 80 81 82 87 90 91 92 97 ปากกาก็สีจางๆ เนาะพี่น้องเนาะ ปากกามันสิเบิดบ่พี่น้อง สำหรับเด่นเนาะพี่น้อง บ่าวภูมิให้เด่น 8 เด้อพี่น้องเด้อ บ่าวภูมิสิเลือกเจาะให้เนาะพี่น้องเนาะ นี่ มักตัวใดก็เอาไปเป็นแนวทางเลยเด้อพี่น้องเด้อ นี่ เพราะว่าตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ ถ้าว่าชื่นชอบแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์กดติดตามนี่เด้อพี่น้องเด้อ สำหรับชุด 3 ตัวเนาะพี่น้อง 4 4 6 4 6 8 0 4 6 นี่เด้อพี่น้องเด้อ สำหรับแนวทางเนาะครับเนาะ งวดวันที่ 9 พฤษภา 68 เนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Official เด้อครับเด้อ สบายดีครับ